Romans chapter 15. Ἀφείλεμεν δὲ ἡμεῖς οἱ δυνατοὶ τὰ ἀσθενήματα τῶν ἀδυνάτων βαστάζειν, καὶ μὴ ἑαυτοῖς ἀρέσκειν. Ἕκαστας ἡμῶν τῷ πλησίον ἀρέσκετο εἰς τὰ ἀγαθὰ πρὸς οἰκοδομήν. Καὶ γὰρ ἁκριστὰς οὐκ ἑαυτῷ ἔρησεν, ἀλλὰ καθὼς γέγραπται, οἱ ἀναιδισμοὶ τῶν ἀναιδιζάντων σε ἐπέπεσαν ἐπ᾽ ἐμέ. Ἅσα γὰρ προεγράφη, πάντα εἰς τὴν ἡμετέραν διδασκαλίαν ἐγράφη, ἵνα διὰ τῆς ὑπομονῆς καὶ διὰ τῆς παρακλήσεως τῶν γραφῶν τὴν ἐλπίδα ἔχωμεν. Ὁ δὲ θεὸς τῆς ὑπομονῆς καὶ τῆς παρακλήσεως δοῇ ὑμῖν τὰ αὐτὰ φρανεῖν ἐν ἀλλήλοις κατὰ Χριστὸν Ἰησοῦν, ἵνα ἁμαθουμαδὰν ἐν ἑνὶ στόματι δοξάζητε τὸν Θεὸν καὶ Πατέρα τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Διὰ προσλαμβάνεσθε ἀλλήλους, καθὼς καὶ ἁκριστὰς προσελάβατο ἡμᾶς, εἰς δόξαν τοῦ Θεοῦ. Λέγω γὰρ Χριστὸν διάκονον γεγενέσθαι περὶ τιμῆς ὑπὲρ ἀληθείας Θεοῦ, εἰς τὸ βεβαιώσαι τὰς ἐπαγγελίας τῶν πατέρων, τὰ δὲ ἔθνη ὑπὲρ ἐλέους δοξάσαι τὸν Θεόν, καθὼς γέγραπται· διὰ τοῦτο ἐξομολογήσομαι σοι ἐν ἔθνεσιν, καὶ τῷ ὀνόματί σου ψάλλω. Καὶ πάλιν λέγει· εὐφρανθῆτε, ἔθνη, μετὰ τοῦ λαοῦ αὐτοῦ. Καὶ πάλιν· αἰνεῖτε, πάντα τὰ ἔθνη, τὸν Κύριον, καὶ ἐπαινασάτωσαν αὐτὸν πάντες οἱ λαοὶ. Καὶ πάλιν Ἡσαίας λέγει· ἔσται ἡ ῥίζα τοῦ Ἰησσῆ, καὶ ὁ ἀνιστάμενος ἄρκειν ἐθνῶν· ἐπ᾽ αὐτῷ ἔθνη ἐλπιοῦσιν. Ὁ δὲ θεὸς τῆς ἐλπίδας πληρώσαι ὑμᾶς πάσης χάρας καὶ εἰρήνης ἐν τῷ πιστεύειν, εἰς τὸ περισσεύειν ὑμᾶς ἐν τῇ ἐλπίδι ἐν δυνάμει Πνεύματος Ἁγίου. Πεποίσμαι δέ, ἀδελφοί μου, καὶ αὐτὸς ἐγὼ περὶ ὑμῶν, ὅτι καὶ αὐτοὶ μεστοί ἐστε ἀγαθωσύνης, πεπληρωμένοι πάσης τῆς γνώσεως, δυνάμενοι καὶ ἀλλήλους νουθετεῖν. Τολμηροτέρως δὲ ἔγραψα ὑμῖν ἀπ᾽ ἁ μέρους, ὡς ἐπαναμιμνήσκων ὑμᾶς, διὰ τὴν χάριν τὴν δοθείσαν μοι ἀπὸ τοῦ Θεοῦ, εἰς τὸ εἶναί με λειτουργῶν Χριστοῦ Ἰησοῦ εἰς τὰ ἔθνη, γερουργοῦντα τὸ εὐαγγέλιον τοῦ Θεοῦ, ἵνα γίνεται ἡ προσφορὰ τῶν ἐθνῶν εὐπρόσδεκτος, ἁγιασμένη ἐν Πνεύματι Ἁγίῳ. Ἔχω οὖν τὴν κάλχησιν ἐν Χριστῷ Ἰησοῦ τὰ πρὸς τὸν Θεόν. Οὐ γὰρ τολμήσω τι λαλεῖν ὧν οὐ κατηργάσατο Χριστὸς δι᾽ ἐμοῦ, εἰς ὑπακοὴν ἐθνῶν, λόγῳ καὶ ἔργῳ, ἐν δυνάμει σημείων καὶ τεράτων, ἐν δυνάμει Πνεύματος Ἁγίου, ὥστε μὴ ἀπὸ Ἱερουσαλὴμ καὶ κύκλῳ μέχρι τοῦ Ἰλλυρικοῦ πεπληρωθῆναι τὸ εὐαγγέλιον τοῦ Χριστοῦ. Οὕτως δὲ φιλοτιμούμενον εὐαγγελίζεσθαι οὐκ ὅπου ὀνομάσθη Χριστός, ἵνα μὴ ἐπ᾽ ἀλάτριον θεμέλιον οἰκοδομῶ. Ἀλλὰ καθὼς γέγραπται· ὄψανται οἷς οὐκ ἀνήγγελε περὶ αὐτοῦ, καὶ οἱ οὐκ ἀκήκαασιν συνήσουσιν. Διὰ καὶ ἐνεκάπταμεν τὰ πολλά τοῦ ἦλθεν πρὸς ὑμᾶς. Νῦν ἴδε μηκέτι τάπαν ἔχων ἐν τοῖς κλίμασι τούτοις, ἐπιπάθειαν δὲ ἔχων τοῦ ἦλθεν πρὸς ὑμᾶς ἀπὸ ἱκανῶν ἐτῶν, ὡς ἂν πορευόμαι εἰς τὴν σπανίαν. Ἐλπίζω γὰρ διαπορευόμενος θεάσασθαι ὑμᾶς, καὶ οὐφ᾽ ὑμῶν προπεμφθῆναι ἐκέ, ἐὰν ὑμῶν πρῶτον ἀπὸ μέρους ἐμπλησθῶ. Νῦν ἴδε πορεύομαι εἰς Ἱερουσαλὴμ διακονῶν τοῖς ἁγίοις. Ἠδάκησαν γὰρ Μακεδονίᾳ καὶ Ἀχαῖᾳ κοινωνίαν τινὰ ποιήσασθαι εἰς τοὺς πτωχοὺς τῶν ἁγίων τῶν ἐν Ἱερουσαλήμ. Ἠδάκησαν γὰρ καὶ ὀφειλέται εἰσιν αὐτῶν. Ἦ γὰρ τοῖς πνευματικοῖς αὐτῶν ἐκοινώνησαν τὰ ἔθνη ὠφέλουσιν καὶ ἐν τοῖς σαρκικοῖς λειτουργήσαι αὐτοῖς. Τοῦτά οὖν ἐπιτελέσας καὶ σφραγιζάμενας αὐτοῖς τὸν κάρπον τοῦτον, ἀπελύσαμι δι᾽ ὑμῶν εἰς Ἰσπανίαν. Οἶδα δέ ὅτι ἐρχόμενος πρὸς ὑμᾶς ἐν πληρώματι εὐλογίας Χριστοῦ ἐλύσαμι. Παρακαλῶ δὲ ὑμᾶς, ἀδελφοί, διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ καὶ διὰ τῆς ἀγάπης τοῦ Πνεύματος, συναγωνίσασθαί μοι ἐν ταῖς προσευχαῖς ὑπὲρ ἐμοῦ πρὸς τὸν Θεόν, ἵνα ρυσθῶ ἀπὸ τῶν ἀπεθύντων ἐν τῇ Ἰουδαίᾳ, καὶ ἡ διακονία μου ἡ εἰς Ἱερουσαλὴμ εὐπρόσδεκτας τοῖς ἁγίοις γίνεται, ἵνα ἐν χαρᾷ ἔλθων πρὸς ὑμᾶς διὰ θελήματος Θεοῦ. Συναναπαύσωμι ὑμῖν. Ὁ δὲ Θεὸς τῆς εἰρήνης μετὰ πάντων ὑμῶν. Ἀμήν.